안녕하세요. 산이조아입니다. 오늘은 우리 동네 맛집 섬사람을 소개시켜 드릴까 합니다. 여름철에는 한치무례하고 자리무례를 같이 이렇게 판매를 하고 있어요. 자리무례는 가시가 있어서 저는 먹어봤는데 개인적으로 한치무례가 더 좋은 것 같아서 오늘은 한치무례를 먹어봅니다. 일단 양이 많고요. 푸짐하고 갖은 양념이 들어있고 된장 베이스가 깔려 있고요. 그리고 새콤달콤 입맛에 아주 딱 맞는 것 같아요. 제 입맛에는 여기가 최고인 것 같아요. 얼음도 동동 들어있고 골파라고 하나요? 골파를 송송 썰어서 깨소금도 들어있고 굉장히 구수한 맛도 나고 칼칼한 맛도 나고 제가 먹어본 회 중에는 여기가 최고입니다. 추천드립니다. 그리고 한치회를 먹고 여기는 대평리예요. 대평리 근처 바닷가고요. 새들의 저녁 시간이 되겠네요. 여기저기서 짹짹짹짹 정겨운 새소리가 좋아서 영상에 담아봅니다. 새소리를 감상해 보실게요. 저 앞에 보이는 곳이 박수기정입니다. 박수기정 위로 해가 뉘엿뉘엿 지고 있는 상황입니다. 저녁 노을도 보시고 새들의 예쁜 노랫소리도 함께 들어보세요. 새들의